여러분 안녕하세요. 뼈공TV의 이지영 교수입니다. 오늘은 방송용 오디오 인터페이스의 끝판왕 로데캐스터 프로에 대해서 잠깐 설명드릴게요. 아이폰 통화 녹음 무선으로 가능하고요. 아이패드로 방송도 되고 윈도우, 맥, 녹음기 다 되는 긴 방송 장비의 끝판왕이 짜자잔 등장했어요. 근데 지금 제일 중요한 거는요, 제가 효과음을 설정을 했는데요. 자, 우리가 이제 강의 방송도 하고 여러 가지 이제 줌을 통해서 하거나 유튜브 실시간을 하거나 할 때 좀 방송을 할 때 좀 심심하잖아요. 학생들 대답도 없고 그럴 때. 근데 이 효과음을 방송하면서 편집하면서 하는 게 아니라 방송하면서 내가 효과음을 줄 수 있는 진짜 대박인 로데캐스터 프로의 기능 한번 볼게요. 요게 지금 효과음을 주는 이제 그 설정판인데요. 화살표를 요거를 이렇게 움직이면 뱅크 2에 있는 거, 뱅크 3에 있는 제가 지금 뱅크 4까지 저장을 하다 말았는데요. 한번 이렇게 보시면 효과음이 나오는 걸 알 수 있어요. 제가 한번 이제 마이크도 성능이 너무 좋아졌죠. 제가 지금 마이크 갖다 대니까 이 오디오 인터페이스의 그 마이크 기능이 엄청 좋다는 거를 지금 멀리 있을 때보다 마이크 가까이 되니까 좋다는 거를 확인하실 것 같아요. 그죠? 한번 눌러볼게요. 효과음. 네, 이런 인트로 효과음. 네, 지금 인트로거든요. 인트로, 아우트로 할 때 쓰는 효과음이에요. 제가 설정을 버튼을 누르면 시작이 되고 버튼을 누르면 꺼지게 설정을 해놨어요. 그래서 이렇게 이것도 설정을 할 수 있거든요. 얘는 빠르죠, 빵빠르. 네, 이렇게 설정돼 있고, 네. 그 다음에 얘는 해피 버스데이. 완전 신나죠? 그 친구, 학생들 중에 생일인 친구 강의할 때 있으면 이렇게 강의 도중에 재밌게 좀 이벤트로 해보는 것도 재밌을 것 같아요. 네. 그 다음에 얘는 하프 소리. 오, 소리 너무 크죠? 밤이니까 좀 줄일게요. 자, 이거는 웃는 소리예요. 제가 이거 웃는 소리 효과음 다운받아 갖고 넣은 거거든요. 이건 점잖은 웃음이래요. 그 다음에 키즈 어린아이들이 이런 효과음 넣으면 강의할 때 좀 신나거든요. 그 다음에 휘파람 불면서 응원하는 거, 박수 치는 거. 그 다음에 얘는 no, 네, 야유하는 거. 이거는 샤우트, 클랩 하고, 샤우트하고 클랩하고 같이 있는 거. 이거는 야유. 이거는 여자 웃음소리래요. 그 다음에 이제 세 번째 뱅크에 이렇게 가면 또 효과음이 여러 가지가 있는데요. 얘는 사일런. 사일런. 타이핑 소리. 자판 타이핑하는 듯한 효과음. 그 다음에 이건 드럼. 그 다음에 이건 바운스. 띵. 이건 서프라이즈. 이건 알람벨이에요. 알람벨 파란색. 띵. 그 다음에
이거는 쓸쓸한 남자. 이런 거 좀 이벤트성으로 이야기하다가 좀 이런 설정이 나올 때 하면 재밌을 것 같아서 한번 넣어봤어요. 재밌겠죠? 그다음에 마지막으로 이 효과음은 고요한 음악. 왜 중간에 쉬는 시간 음악 이렇게 잔잔히 깔아주고 싶을 때 한 곡 넣어가지고 계속 이렇게 쉬는 시간 한 5분 정도 때울 때 이런 음악 삽입해도 좋을 것 같아요. 그 유튜브에도 무료 음원이 조회가 가능하잖아요. 그래서 찾아서 다운로드 한 다음에 여기다 삽입하시면 돼요. 자, 로드캐스터 프로의 효과음을 편집하고 수정해서 사용할 수 있게 하는 거는 컴패니언 앱이라고 하는 건데요. 그걸 컴퓨터에서 설치하셔야 돼요. 로드캐스터 프로의 그 홈페이지, 공식 홈페이지를 가셔서 컴패니언 앱을 설치하시고 그 다음에 펌웨어를 업데이트 하시면 이 효과음을 편집할 수 있어요. 효과음을 4개의 뱅크로 연결해서 이렇게 자기가 원하는 효과음을 이렇게 넣어서 자기가 원하는 효과음을 방송 때 쓸 수가 있습니다. 이 로드캐스터 프로는요, 오디오 인터페이스의 끝판왕이라고 할 만큼 아주 강력한 기능을 가지고 있습니다. 다소 개인이 사기에는 약간은 가성비가 살짝 높지만 그래도 구매해서 사용하시면 그만큼 가치를 발휘할 수 있는 좋은 디바이스라고 할 수가 있어요. 네, 오늘은 여기까지 오디오 인터페이스의 끝판왕 로드캐스터 프로에 대해서 간략하게 설명해 드렸습니다. 감사합니다.